chapter 3. Μὴ πολλοὶ διδάσκαλοι γενέσθαι, ἀδέλφοι μου, εἰδότες ὅτι μείζον κρίμα λειψώμεθα. Πολλά γὰρ παταιόμην ἁπάντες ἐ τοῖς ἐν λόγῳ οὐ παταιαὶ, οὕτως τελέως ἀνὴρ δύνατος καλλιναγωγῆσαι καὶ ὅλον τὸ σῶμα. Ἴδε τῶν ἱππῶν τοὺς χαλίνους εἰς τὰ στόματα βαλλόμην πρὸς τὸ πεθέσθαι αὐτοὺς ἡμῖν καὶ ὅλον τὸ σῶμα αὐτῶν μεταγομμέν. Ἰδοὺ καὶ τὰ πλοῖα τηλικαῦτα ὄντα καὶ ὑπὸ σκληρῶν ἀνημῶν ἐλαυνόμενα μετάγεται ὑπὸ ἐλαχίστου πηδαλίου, ὅπου ἂν ἡ ὁρμὴ τοῦ εὐθυνόντος βούλεται. Οὕτως καὶ ἡ γλῶσσα μικρὸν μέλος ἐστιν καὶ μεγαλουχὴ, ἰδοὺ ὅλιγον ποῦρ ἑλικὴν ὑλὴν ἀναπτύει. Καὶ ἡ γλῶσσα ποῦρ ὁ κόσμος τῆς ἀδικίας, οὕτως ἡ γλῶσσα καθιστᾶται ἐν τοῖς μελέσιν ἡμῶν, ἡ σπιλοῦσα ὅλον τὸ σῶμα καὶ φλογιζοῦσα τὸν τρόκον τῆς γενέσεως καὶ φλογιζόμενη ὑπὸ τῆς γηένης. Πᾶσα γὰρ φύσις θηριών τε καὶ πετεινῶν, ἑρπετών τε καὶ ἐναλλιῶν δαμάζεται καὶ δεδαμάσται τῇ φύσει τῇ ἀνθρωπίνῃ. Τὴν δὲ γλῶσσαν οὐδεὶς δύναται ἀνθρώπων δάμασαι ἀ κατασκέτων κάκων μεστὲ ἰοῦ θανατηφόρου. Ἐν αὐτῇ εὐλογοῦμεν τὸν Θεὸν καὶ Πατέρα, καὶ ἐν αὐτῇ κατηρώμεθα τοὺς ἀνθρώπους τοὺς καθ᾽ ὁμοίωσιν Θεοῦ γεγονότας. Ἐκ τοῦ αὐτοῦ στόματος ἐξέρχεται εὐλογία καὶ καταρά. Οὐ κρεῖ, ἀδέλφοι μου, ταῦτα οὐτῶς γενέσθαι. Μήτε ἡ πηγὴ ἐκ τῆς αὐτῆς ὁπῆς βρουεῖ τὸ γλυκὺ καὶ τὸ πικρόν; Μὴ δύναται, ἀδέλφοι μου, σοῦκι ἐλαίας ποιῆσαι ἢ ἀμπέλος σοῦκα; Οὐτῶς οὐδεμία πηγὴ ἁλουκὸν καὶ γλυκὺ ποιῆσαι ὐδόρ. Τίς σόφος καὶ ἐπιστήμων ἐν ὑμῖν; Δείξατό ἐκ τῆς καλῆς ἀναστροφῆς τὰ ἔργα αὐτοῦ ἐν πραυτήτῃ σοφίας. Ἐ δὲ ζῆλον πικρὸν ἔχετε καὶ ἐριθείαν ἐν τῇ καρδίᾳ ὑμῶν, μὴ κατακαυχάσθαι καὶ ψευδέσθαι κατὰ τῆς ἀληθείας. Οὐκ ἔστιν αὕτη ἡ σοφία ἀνώθεν κατηρχόμενη, ἀλλ᾽ ἐπιγέως ψυχικὴ δαιμονιώδης. Ὅπου γὰρ ζῆλος καὶ ἐριθεία, ἐκεῖ ἀκαταστασία καὶ πᾶν φαῦλον πρᾶγμα. Ἡ δὲ ἀνώθεν σοφία πρῶτον μὲν ἁγνή ἐστιν, ἐπέτα εἰρηνικὴ, ἐπιείκης, εὐπάθης μεστὴ ἐλέους καὶ καρπὸν ἀγαθῶν ἀδιακρίτως καὶ ἀνουπακρίτως. Καρπὸς δὲ τῆς δικαιοσύνης ἐν εἰρήνῃ σπείρεται τοῖς ποιοῦσιν εἰρήνην.